장작이 안 붙어서 토치까지 꺼내봤는데 연기만 나고 불꽃은 실종. 그 고생 올해는 그만하세요. 이건 다릅니다. 삼중방습 보장. 국산 참나무 100%. 착화제 불쏘시개까지 기본 구성. 비와도 이슬 젖어도 장작이 바로 붙어요. 은은한 참나무 향과 길게 타는 불꽃에 불멍 맛집 예약 완료. 가을 캠핑 준비 중이세요? 불 붙이자마자 감성 폭발. 프리즘은 장작으로 찐 캠핑을 시작하세요. 10kg이면 1박 2일 딱. 20kg은 바비큐 파티도 거뜬.